กนิกายปรากฏว่า ธัมโม หะเว รักขติ ธัมมจาริง ธรรมะย่อมฮักษาผู้ประพฤติธรรม โอ้ อันนี้ตึงแน่นอน ท่านผู้ฟังญาติโยม กำว่าธรรมะ ธรรมะ ในพระไตรปิฎกมีอย่างน้อย 50 ความหมาย สุดแต่ว่าเฮาจะยกเอาความหมายต๋อนไหนช่วงใดมาใจ๊ แต่ส่วนใหญ่แล้วเฮาก็ได้ยินเอามาใจ๊กั๋นว่าธรรมะคือความดีงาม ความบริสุทธิ์ผ่องใส ความสงบ จุ่มอกเย็นใจ๋ เนาะ ในตางปฏิบัติเนี่ย ท่านผู้ฟังญาติโยม ธรรมะก็คือก๋านได้ปะตั๋วเก่า นะ ค้นปะตั๋วเอง แล้วก็ดำเนินจิต หื้อเกิดดวงปัญญา เนาะ ท่านผู้ฟังญาติโยม ธรรมะมีอยู่ในตั๋วของเฮา ท่านผู้ฟัง ก๋านตี้เฮาจะเข้าเถิงธรรมะได้นั้น จะต้องอาศัยก๋านประพฤติปฏิบัติ คือก๋านฮักษากายวาจาใจ๋หื้อสะอาดบริสุทธิ์ ปฏิบัติต๋ามหลักตี้พระพุทธศาสนาเปิ้นได้วางไว้หื้อ อย่างน้อยๆ ก็เฮามีศีลมีธรรม เมื่อเจ๊ามาอย่างญาติโยมเขาตั้งใจ๋ บ่าเดี่ยวนี้ฟังอยู่ก็มีศีลแล้วนี่ เมื่อเจ๊ามาเฮาจะไปเยียะหยังได้อะ เฮานอนอยู่นี่ แม่นก่อโยม นะ ครบตึงห้าข้อเลยอ่ะ ศีลสมบูรณ์แล้วเนี่ย บ่าเดี่ยวเนี่ย นะ เมื่อใจ๋ของเฮาเถิงจุดถูกดีแล้ว เฮาก็จะได้ดวงต๋าหันธรรม ดวงต๋าหันธรรมนั้นเป๋นปฐม เป๋นปฐมฤกษ์ ซึ่งใจ๋ของญาติโยมเขาเองนั้น เป๋นธรรมอยู่แล้ว แต่ว่าลืมไป ลืมจิตเดิมไป เมื่อได้มาประพฤติปฏิบัติ ก็เหมือนก๋านไปสะกิดจิตเก่าหื้อฮู้ตื่นขึ้นมา แล้วก็ระลึกนึกฮู้ตั๋วเองอยู่ตลอดเวลา มีตี้เปิ้ง ตี้ว่าตี้เปิ้งนั้นก็หมายเถิงเวลาตี้เฮามีความตุ๊กอกตุ๊กใจ๋อะหยังอันใด เฮาก็เอาใจ๋ของเฮาเข้ามาพิจารณา ความตุ๊กข์ตังหลายตี้มีอยู่ในใจ๋ก็มลายหายไปหมดไป ตี้ว่าเป๋นตี้ระลึกนั้นก็คือเมื่อเฮามีความสุขแล้ว ถ้าหากว่าเฮาเอาใจ๋ของเฮาเข้ามาปฏิบัติ อยู่กับตั๋ว มีสติตั้งมั่น เฮาก็จะยิ่งเพิ่มเติมดวงปัญญาของเฮานั้น เข้าใจ๋หลักธรรมพุทธเจ้าสูงขึ้นไปแถม นะ อันนี้ก็ฝากป้อแม่ศรัทธาญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลาย ผ่อเวลาแล้วก็ ญาติโยม เวลาก็ปอดีปอดีเนาะ ตี 3 ตี 3 กับ 40 นาที ลุกกั๋นมาละพ่องละกั๋นนี่ อาตมาก็บ่ได้มาอยู่กับญาติโยมหลายวัน เนื่องจากว่าติดก๋านติดงานเนาะ ส่วนใหญ่ก็เมื่อวันนี้บ่ล้ำได้อยู่ แล้วก็สัปดาห์หน้านี่ก็ยังบ่แน่นะเนี่ย ซ้ำใก้งานก็ซ้ำเข้มข้นเข้ามาติ๊กๆ เนาะ สะเตื้อเฮาไปนั่งจัดรายก๋าน 2-3 ชั่วโมง แตนตี้เฮาจะได้งานเฉพาะหน้าตั๋วนั้น บ่ได้สักกำ เผื่อปิ๊กไปบ่กำ ออกรายก๋าน 5 โมงแลง ส ศรัทธาปิ๊กบ้านไปหมดแล้ว ต้องมาเยียะวันพูกแถมใหม่อะ ต้องมาเริ่มต้นวันพูกแถมใหม่อะ งานก็เลยเลื่อน เลื่อน เลื่อนไป ก็เลย เนี่ย มันก็จะเป๋นดินพอกหางหมูเนี่ย อย่างใดก็บ่ดีเนาะ แต่อย่างใดก็หื้อมันผ่านเนาะ ผ่านอาทิตย์นี้ไปก่อน ถ้าว่าปอตี้จะมาจัดรายก๋านได้ก็จะมาเน่อ ญาติโยม ช่วงเมื่อวันนะ ระหว่างติ๊ดเนี่ย ติ๊ดตี้แล้วก็บ่ได้มาเต็มตี้ แต่เมื่อเจ๊าเนี่ย ปอสะดวกก็มา แต่บางท่านบางคนก็ โอ้ เมื่อเจ๊านี่บ่ล่ำได้ฟังนะ มา เพราะว่าร่างกายต้องก๋านพักผ่อน ส่วนใหญ่ก็ไปเน้นบ่าย 3 ปู้นเนี่ย บางท่านก็เปิ้นก็สะดวกฟังเมื่อแลง บางท่านเปิ้นก็สะดวกฟังเมื่อเจ๊า อันก็แล้วแต่เนาะ แล้วแต่ใผจะสะดวกฟัง ในขณะตี้เฮานอนฟังนะ เฮาจะนอนไป เฮาก็หลับไป ฟังไปตวย หลับไปตวยอี้ก็ได้ ตื่นมาเฮาก็ฟังกั๋นต่อไปแถมเนี่ย เนาะ อย่างอี้ก็ได้ เพราะว่าใจ๋เฮานิ่มลอ ใจ๋มันนิ่มดีนะ เมื่อเจ๊าเนี่ย ญาติโยม ตื่นมาบางทีก็บ่มีวิทยุก็บ่ฮู้หยังแต๊ เปิดทีวีก็แป๊ต๋าเนี่ย กั๋วสายต๋าเสีย ปิดไฟอยู่ จะเปิดไฟเน่อก็แจ้งล้ำ เอ๊ะมะ ปิดไฟก็บ่จ้างยังได้ ก็นอนฟังวิทยุ วิทยุไว้บนหัว เอาไว้ข้างเตียง ฟังไปอาจจะเผลอหลับไปพ่องเป๋นเตื้อเป๋นเตื้อ อี้ก็บ่เป๋นหยัง จิตเฮานิ่งดู จดจ่ออยู่ตั๊ดนี้ลอ บางคนเกิ่งหลับเกิ่งฝัน เกิ่งหลับเกิ่งตื่น ฟังไปตวยก็เหมือนว่ามานั่งอู้กั๋น มานั่งอู้อาตมา นั่งฟังธรรม ไอ้วะ ฝันไปอย่างอั้นวะ ก็ดีเหมือนกั๋นนะ หูเฮาฟังอยู่ลอ แต่ว่าต๋าเฮาหลับเนาะ แต่จิตเปิ้นตื่นน่ะ อย่างอื่นนี่เฮาหยุดหมดอะ หลับไปอะ หูฟังไปอะ บางทีก็ไปละ หลับไป กึ๊ด จิตนิ่งไป มันบ่ได้กึ๊ดหยังแล้ว ต๋อนนั้นน่ะ อย่างเดี๋ยวนี้แปลกเน่อโยม คนเฮานี่ เวลามืนต๋าปุ๊บมันก็กึ๊ดอะแต๊ บางทีเวลาเฮาหลับนี่มันยัง เฮายังบ่กึ๊ดอะหยัง เฮาบ่ฮู้ตั๋วเลยว่าจิตเฮาไปตางใดพ่องไอ้แต๊ อันเนี้ยสุดยอดของมนุษย์ แต่ถ้าเฮาสามารถตี้จะดูจิตของเฮานะ แล้วก็ทำหื้อนิ่งเหมือนเฮาหลับนี่นะ แต่ว่าเฮามีสติ โอ้ อันนั้นจะสุดยอด แต่ทุกวันนี้เฮาคือหลับ เฮาก็หลับไปเลยอะ ไปไหนบ่ฮู้อะ เนี่ย ตื่นมาก็เป๋นหน้าบุญเนี่ย เสียเฮาบ่ตื่นอี้ลอยเนาะ เฮากึ๊ดเล่นๆ นะ โอ้ เฮาหลับเมื่อค่ำนี่ เฮาตื่นมาวันนี้เป๋นหน้าบุญเฮาแต๊ลูเนี่ย เฮายังปิ๊กมาตื่นอยู่นะ เนาะ ญาติโยม เอา ขอเอาดวงจิตดวงนั้นน่ะ ตี้มันนิ่ม ตี้มันนิ่ง ตี้มันบ่ได้กึ๊ดอะหยังเลย ตี้มันว่างอย่างตี้สุด เหมือนตี้เฮาหลับ ตี้ว่างอย่างอั้นน่ะ แต่เฮาลองเอามาต๋อนตี้เฮามีสตินี่ลอ ใค่ว่างอย่างอั้นก่อ เนาะ มันทำได้นะ ศรัทธาญาติโยม ทำได้ ลงมือเหีย ตั้งแต่บ่าเดี๋ยวนี้เป๋นต้นไป กึ๊ดอย่างเฮาหลับเนี่ย เฮาหลับนี่มันไปเตลิดเปิดเปิงไปเลย แต่ว่าถ้าเฮามาฝึกปฏิบัตินี่ เฮาเอาสติไปก๋ำกับได้ลอ มา โอ้ จิตก็ได้พักผ่อนด้วยนะ นะ เถิงวันนี้บ่ากองตื่นมา เฮาก็ จิตมันปรุงแล้วนี่ กึ๊ดไปสะปะ เนาะ มืนต๋าก็เป๋นว่าไปละ เนาะ โดยธรรมชาติของมนุษย์เฮา เอาละบ่เนาะ ก็เดี๋ยวท่านพระครูวรธรรมนาถเปิ้นจะมาต่อ วันนี้ก็ใผตี้สะดวกบ่ไปไหนอี้เนาะ หรือว่าบ่มีรายก๋านตี้จะไปฮ่วมงานตังใด จะมาแอ่วตังบ้านโฮ่งตังดอยหล่อเพ่ก็ได้ ความจริงแล้วเปิ้นก็ แต่ละวัดแต่ละตี้เปิ้นก็มีงานกั๋นประจ๋ำอยู่แล้ว หันอย่างญาติโยมเขาเอามาลงสื่อลงหยังอะ กฐินมีละใค่ตึงวันเนาะ ตะวาก็มี วันนี้ก็มี มีกู้ตี้อยู่แล้ว เพียงแต่เฮาบ่ได้ไปร่วม บางทีเฮาก็ได้ไปร่วมเองอะ แต่ว่าตี้เอามาประกาศนี่ก็เพียงส่วนนึ่งเต้าอั้น เพราะว่าอาตมาเขาก็ตี้อื่นตี้ไก๋ บางทีเฮาก็บ่ฮู้ข่าวเนาะ เลยบ่ได้ข่าว บ่ได้ประกาศหื้อเปิ้น บางทีตั๋วญาติโยมเองเขาก็ เออ เปิ้นยังบ่ประกาศงานหื้อเฮา ก็เพราะบ่ฮู้ข่าว ก็เลยบ่ได้ประกาศ ประกาศเฉพาะตี้ปอตี้จะฮู้ข่าวอี้นะ วันเนี้ยวัดน้ำเพอะพระโพธิมงคลบ้านโฮ่งเปิ้นจะวางศิลาฤกษ์สร้างเจดีย์ 12 ราศี แล้วก็ตอดกฐิน ตี้วัดน้ำเพอะพระ อำเภอบ้านโฮ่ง วันนี้ก็เหมือนกั๋นตี้วัดม่อนห้วยแก้วดอยหล่อเฮานี้ ท่านพระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้วเปิ้นจะบรรจุหัวใจ๋พระประธานในวิหาร วันนี้เวลา 9 โมง 10 โมง เมื่อตอนก็มีตอดกฐินนะ ฝากเจิญจวนญาติโยม ตะวานี่ก็ได้ไปแม่แจ่ม เป๋นว่าคนเฒ่าเปิ้นฟังกั๋นหลายว่ะ ไปตักไปอู้ไปยืนอู้คนเฒ่าหลายคน คนเฒ่าก็ถามว่า ตุ๊อยู่ตี้ไหน เฮาอยู่ดอยหล่อ อ๋อ ดอยหล่อตี้ตุ๊เจ้าออกวิทยุนั่นละกา เออ แม่นละกา หลับลูกเจ้ากิ๋นผักตังป๋าย หลับลูกขวายกิ๋นผักตังเก๊า เออ อันเนี้ย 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 หันบ่ แม่อุ๊ยนั้นอายุ 90 แข็งแรงอยู่ ตังแม่แจ่มนี่เปิ้นใส่ซิ่นหมด ใส่ผ้าตี๋นจก เหน็บดอกเนี่ย เตียวกั๋นเป๋นเส้นเนี่ย เวลากิ๋นตานอะหยัง ตะวาก็ไปแม่แจ่มก็ปิ๊กมาก็ เถิงวัดก็บ่ายโมง ทำงานวัดหั้นน้อยนี่น้อยก็ปอค่ำปอมืด ตะวานี้ แต่วันนี้แถมวันค่ำเนาะ ญาติโยม เนี่ย งานวันนี้เข้าวัดก็ปอแลงปู้นนะกา วันพูกปู้นนะ จะได้อยู่วัด ได้เยียะก๋านทำงานเต๋มตี้ ก็เจิญจวนเน่อ วันนี้ใผว่างก็มา แล้วก็วันตี้ 29 30 ปู้นนี่ เป๋นงานจุลกฐิน ตี้วัดปากตางเจริญ วันตี้ 29 นี่ถ้าใผจะมาฮ่วมก็เจิญ ตั้งแต่เวลา 5 โมงแลง จะมาเมื่อวันก็บ่ได้หันหยัง แต่ว่างานเปิ้นจะเริ่ม 5 โมงแลง มาเมื่อวันก็มาแอ่วมาหยังก็ได้เนาะ ถ้าเฮาบ่สะดวกมาเมื่อแลงเมื่อคืน เฮาก็มาแอ่วมาหยังนะ ญาติโยมท่านผู้ฟัง ก็ฝากเจิญจวนเน่อ ในวันตี้ 29 เวลา 5 โมงแลง นี่เปิ้นจะเริ่มเก็บฝ้าย ปั่นฝ้าย ได้ตอได้หยัง คืนฮุ่งเต๊าแจ้ง วันตี้ 29 ลวด 30 ส่วนวันตอดนั้นก็ตอดวันตี้ 30 เวลาบ่าย 2 บ่าย 3 นี่นะ บ่าย 3 โมงป๋าย เอาแลงๆ 4 โมงปู้นน่ะ แห่กั๋น เพราะว่าบ่าย 2 นี่แดดแฮงล้ำไป แดดฮ้อนแฮงล้ำไป ก็จะแห่ปู้นน่ะ 3 โมงเกิ่ง 4 โมงปู้นน่ะนะ เออ ก็ฝากเจิญจวนญาติโยมเน่อ วันตี้ 30 มาร่วมตอดกฐินตวยกั๋น ตี้วัดปากตางเจริญ สุดท้ายปอดีอะ นะ แล้วก็วันตี้ 30 นี่ก็มีงานผูกพัทธสีมา ตัดลูกนิมิตตี้วัดป่าอัมพวัน เวลาตั้งแต่เมื่องายไปอะ 3 โมงก็แล้วอี้นะ ถ้าแล้วตี้วัดป่าอัมพวันก็จวนกั๋นมาตังเพก็ได้ ต่อกั๋น ต่อบุญกั๋น แล้วปู๊นแล้วก็มาเพ 3 โมง 4 โมงก็แล้วละ ตี้วัดอัมพวัน กรป กลาง ตี้อาตมาก็เริ่มประมาณนะ 3 โมงป๋าย 4 โมงก็รอเวลากั๋นเนาะ ช่วงเมื่อวี่เมื่อวันก็เฮาจะไปร่วมบุญตี้งานผูกพัทธสีมา ตัดลูกนิมิตก่อนก็ได้ เนี่ยก็ ช่วงเมื่องาย เมื่อตอนเนี่ย บ่าย 3 เฮาก็มาเพ มาตี้ปากตางเจริญนี่อีกก็ได้ อันนี้ก็แล้วแต่ญาติโยมเขา อู้เถิงในพื้นที่เนาะ แต่ว่าญาติโยมไก๋ๆ อะ บางทีเปิ้น อาตมาเอ่ยจื้อวัด มันอยู่ตั๊ดใดอยู่ตี้ไหน บางทีคนอยู่ต่างถิ่นเปิ้นอาจจะบ่ฮู้นะ เออ ก็มีเหมือนกั๋น แล้วก็ 30 31 นั่นก็ต่อเนื่องตี้วัดสมณะต้นธง อำเภอเมืองละปูนเหมือนกั๋น เปิ้นก็จะเริ่มอย่างเดียวกั๋นนะ แต่ว่าเปิ้นเริ่ม 30 เปิ้นไปตอดกฐินวันตี้ 31 คือวันสุดท้ายของกฐิน วันเดือนยี่เป็ง หลายตี้นะ หลายตี้ตี้เปิ้นทำเดือนยี่เป็งเนี่ย เอาละเนาะ ญาติโยม ต้านสาธุชนต้านตังหลาย ต่อไปนี้ก็ใผจะอู้จะจ๋าก็แหม 5 นาทีสุดท้าย 0998366322 เปิดสายเนาะ เออ ต้านเขาโทรมา เปิดสายนักก็บ่ดี บ่เปิดสายก็บ่ดี เปิดน้อย คนเฒ่าโทรบ่ตันก็จ่ม เออ สัจธรรมของมนุษย์เฮาแต๊ เข้าใจ๋ทันทีเลย เหมือนม้ากับคนตี้เกยเล่าหื้อฟัง ขี่ม้าก็ด่า บ่ขี่ก็ด่า เนี่ย เออ เนาะ ตี้เกยเล่า เจริญปอน ไหว้สาครับตุ๊ลุง จากตางใด จากบ้านป่าแดด ตำบลบ้านหลวง อำเภอแม่อาย อ๋อ ครับผม อำเภอแม่อาย อนุโมทนาเน่อ ครับ คนน้อย คนน้อยเนาะ เวลาน้อย เบอร์ยังบ่ได้บอก แสดงว่าจ๋ำเบอร์ได้หมดแล้วนี่ เจริญปอน นมัสการเจ้าค่ะ ต้านพระครูเจ้า จากตี้ไหน มะเขือแจ้เจ้าค่ะ อ๋อ ต๋อนเจ๊านี่ได้ยินชัดดีเนาะ เจ้า เออ ต๋อนเจ๊านี่นะ ได้ยินชัดเจนดี เจ้า นั่นแหละ พระครูว่า อ๋อ ตื่นขึ้นมาแล้วก็จิตไปเลยอะเนาะ เออ นั่นก็ เฮาใค่มีจิตของเฮาแบบเฮาหลับหั้นนะ เจ้า แบบเฮาหลับนี่เฮาบ่ได้กึ๊ดหยังเลยลูก ต๋อนหลับอะ แต่ หลับ ตึงวันนี่ไหว้พระสวดมนต์ตึงวัน มันถึงสบาย หลับสบาย เออ นั่น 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 อันเนี้ยเป๋นตั๋ว เจ้า บ่มีหยังอะเจ้า นี่เป๋นตั๋วยึด บ่มีความทุกข์ บ่มีความหยังอะ เอาตั๋วนี้เป๋นตั๋วยึด สบายอกสบายใจ๋ ดีละ ดีละ เอาตั๋วเนี้ยกะเป๋นตั๋วยึดใจ๋ เออ ถ้า เจ้า ต้านพระครูเจ้า ตี้ทำบุญกฐินนี่ 10 วัดป๋ายก็บ่เป๋นหยังเนาะเจ้าเนาะ อะหยังก็ ทำบุญกฐินน่ะ ไป ได้ 10 วัดอะ ก็บ่เป๋นหยังเนาะ 10 วัด 11 12 วัดอะ โอ้ เจ้า ก็ได้นักเต้าใดก็ดี เต้าอั้นก็บ่เป๋นหยัง เจ้า ถ้าเฮาปอจะทำได้ เจ้า เจ้า เอาเต้าตี้เฮาทำได้ บ่เป๋นหยังก็เป๋นดีนะกะ เป๋นบุญไปนะ เจ้า คนอื่นยังบ่ได้ทำ เฮามีโอกาสได้ทำ เฮาก็ทำไปนะ ไปถวายพระกั๋นหมั่นเจ้าเดี๋ยวนะพระ ต้านครูบาศรีวิชัย ลูกหลานครูบาศรีวิชัย เจ้า ก็บ่เป๋นหยังก็ดีนะกะ เจ้า วันนั้นก็ไอ้ผ่าน วันซืนผ่านปากตางเจริญไปตี้พระธาตุจอมทองเจ้า อ๋อ ดีละกะ อนุโมทนา เดี๋ยวผมไหว้พระครูบาเห็นวัดพระครูอยู่ เออ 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 โมทนาบุญโตย เจ้า วันนี้มีกฐินตี้บ้านนะเจ้า สาธุตวยเน่อ เจ้า 0998366322